សុស្រីតគ្នាស្វាគមន៍មកកាន់អាយស្ងាញ់ញញមានរឿងមួយយកមកនិយាយផ្នែកតគ្នាដែលរឿងមួយនេះនិយាយអំពីគ្រួសារមួយរស់នៅជាមួយគ្នាយ៉ាងមានសុភមង្គលប៉ុន្តែនៅថ្ងៃមួយគ្រប់យ៉ាងប្រែប្រួលបន្ទាប់ពីម៉ែដោះដល់រោគចិត្តម្នាក់នេះចូលមកធ្វើការនៅក្នុងផ្ទះរបស់ពួកគេនារីរោគចិត្តម្នាក់នេះហ៊ានធ្វើរឿងគ្រប់យ៉ាងទាំងអស់សូម្បីតែតាក់ប្តីរបស់គេធ្វើយ៉ាងណាក៏ដោយឲ្យតែនារីជាម្ចាស់ផ្ទះនេះឈឺចាប់ចង់នឹងថាហេតុអីក៏នារីម្នាក់នឹងធ្វើបែបហ្នឹងហើយចង់នឹងថាតើសាច់រឿងចុងក្រោយនឹងទៅជាយ៉ាងណាទស្សនាវីដេអូនេះតើរឿងនេះវាកើតឡើងទៅលើគ្រួសារដែលមានសុភមង្គលមួយដែលមានសមាជិក3នាក់គឺឪពុកឈ្មោះថា Michael ម្ដាយឈ្មោះថា Claire និងកូនស្រីឈ្មោះថា Emma ហើយសប្ដាហ៍នេះ Claire កំពុងតែពោពោះកូនទី2របស់នាងនៅថ្ងៃមួយដែល Claire ត្រូវទៅពិនិត្យសុខភាពនាងត្រូវបានពិនិត្យដោយពេទ្យម្នាក់ឈ្មោះថា Victor ហើយគាត់ពិតជារោគចិត្តមែនតើពីព្រោះថានៅពេលដែលគាត់កំពុងតែពិនិត្យសុខភាពរបស់នាងនោះគាត់យកដៃមកប៉ះទ្រូងនិងបដាភេទរបស់ Claire ផងដែរក្លែចាក់ចេញពីមន្ទីរពេទ្យមួយនឹងទាំងភ័យខ្លាចហើយក៏យករឿងគ្រប់យ៉ាងទៅប្រាប់ប្តីនាងទាំងទៅភ្នាក់ Michael គ្រាន់តែឮបែបនេះហើយក៏ប្រាប់ឲ្យប្រពន្ធឆាប់ទៅប្តឹងប៉ូលីសភ្លាមទៅប៉ុន្តែនាងអត់សូវហ៊ានប៉ុន្មានទេពីព្រោះនាងខ្លាចថានាងយល់ច្រឡំជាមួយនឹងលោកគ្រូពេទ្យនោះហើយអ្វីដែលគាត់បានធ្វើដាក់នាងនឹងគឺជាការពិនិត្យសុខភាពពិតមែនចុងក្រោយ Michael អាចបញ្ចុះបញ្ចូលឲ្យប្រពន្ធរបស់ខ្លួនឯងយករឿងនេះទៅប្តឹងបានបន្ទាប់ពីនេះក៏មាននារី4នាក់ផ្សេងទៀតក៏ប្តឹងលោកគ្រូពេទ្យ Victor ថាគាត់ធ្លាប់ធ្វើរឿងបែបនេះដាក់ពួកគេដូចគ្នារឿងក្តីនេះត្រូវបានគេរៀបចំដើម្បីឡើងតុលាការដោយសារតែលោកគ្រូពេទ្យ Victor គាត់អាចទទួលយកបាននៅរឿងទាំងអស់នេះពេកគាត់ក៏សម្រេចចិត្តសម្លាប់ខ្លួនចោលប្រពន្ធដែលកំពុងតែពោពោះកូនរបស់គាត់ប្រពន្ធរបស់លោកគ្រូពេទ្យ Victor វិញដោយសារតែទ្រាំអត់បានជាមួយនឹងសម្ពាធទាំងអស់នេះនាងក៏បានរលូតកូននៅពេលនេះជីវិតរបស់នាងធ្លាក់ដល់សូន្យតែម្ដងបាត់បង់ទាំងប្តីនិងកូនជាទីស្រឡាញ់របស់ខ្លួនក្នុងរយៈពេលតែមួយផ្លែតប៉ុណ្ណោះហើយនាងពិតជាខឹងស្អប់ Claire មែនតើយល់ថា Claire គឺជាមេបង្កហេតុដែលធ្វើឲ្យជីវិតរបស់នាងធ្លាក់ដុនដាបដល់បែបនេះហើយនាងសម្រេចចិត្តថានាងនឹងសងសឹក Claire ឲ្យ Claire ភ្លក់រសជាតិការលំបាកដែលនាងឆ្លងកាត់គ្រប់យ៉ាងយើងរំលងទៅកាន6ខែក្រោយ Claire សម្រាលកូនរួចហើយដោយសមាជិកថ្មីរបស់គ្រួសារមួយនេះគឺជាកូនប្រុសដែលពួកគេដាក់ឈ្មោះឲ្យថា Joey គ្រួសារនេះផងដែរក៏បានជួបបារម្ភម្នាក់ដែលមានឈ្មោះថា Solomon ឲ្យមកធ្វើការនៅក្នុងផ្ទះរបស់ពួកគេដែលជាអ្នកមកលាបថ្នាំឬក៏ធ្វើការធ្ងន់ធ្ងន់អីចឹងទៅដោយបារម្ភម្នាក់នេះរបៀបថាអត់សូវគ្រប់ណាប៉ុន្តែ Solomon គាត់ slow និងរួសរាយមែនតើចូលសម្រងជាមួយនឹងសមាជិកគ្រប់គ្នារបស់គ្រួសារមួយនេះប៉ុន្តែ Claire អត់សូវទុកចិត្តមនុស្សដូចជា Solomon ប៉ុន្មានទេហើយនៅថ្ងៃមួយដែល Solomon ចង់យកជួយមកពោនាងក៏បញ្ញាប់ទៅយកជួយពី Solomon វិញនៅថ្ងៃក្រោយមកទៀត Claire ក៏និយាយប្រាប់ Michael ថានាងចង់មកផ្ទះកញ្ចក់មួយទុកសម្រាប់ដាំរុក្ខជាតិនៅក្រោយផ្ទះប្តីនាងគេអត់ប្រកែកទេប៉ុន្តែដោយសារតែគេខ្លាចប្រពន្ធរបស់គេហត់ពេកក៏ប្រាប់ប្រពន្ធគេថានាងគួរទៅរកម៉ែដោះម្នាក់សម្រាប់មើលកូនកូនរបស់ពួកគេទៅហើយ Claire ក៏ចាប់ផ្ដើមប្រកាសអំពីដំណឹងដែលនាងចង់បានម៉ែដោះនេះឲ្យទៅសាធារណជនបានដឹងដំណឹងនេះបានលើទៅដល់ប្រពន្ធរបស់ពេទ្យ Victor ហើយនាងមើលឃើញថានេះគឺជាឱកាសរបស់នាងដើម្បីឲ្យនាងអាចចូលទៅក្បែរគ្រួសារមួយនោះនិងបំផ្លាញពួកគេបានហើយនៅថ្ងៃបន្ទាប់នាងក៏មកផ្ទះនេះដើម្បីមកសម្ភាសចូលធ្វើការនារីនេះក៏ណែនាំឈ្មោះคล้ายๆរបស់នាងឲ្យទៅ Claire ស្គាល់ដោយនាងក៏ហៅថានាងឈ្មោះ Payton Claire ក៏អញ្ជើញ Payton ឲ្យចូលទៅក្នុងផ្ទះនាងដើម្បីធ្វើការសួរនោះហើយនៅក្នុងការសម្ភាសមួយនោះ Payton ធ្វើបានល្អមែនតើធ្វើឲ្យ Claire ពេញចិត្តនាងយ៉ាងខ្លាំងរហូតដល់ Claire អញ្ជើញ Payton ឲ្យមកហូបអាហារជួបជុំគ្រួសារជាមួយនឹងនាងនៅយប់នោះទៀតផងនៅពេលដែលមកហូបអាហារជាមួយនឹងគ្រួសាររបស់គេឃើញថាគ្រួសាររបស់គេរស់នៅជាមួយនឹងគ្នាមានសុភមង្គលយ៉ាងខ្លាំងបែបនេះធ្វើឲ្យ Payton ចំណាយនឹងស្អប់ Claire កាន់តែខ្លាំងប៉ុន្តែនាងនៅតែប្រឹងញញឹមនៅពេលដែលហូបអាហារចប់ Claire ប្រមូលចានទៅលាងនាងបានធ្វើឲ្យកបរបស់នាងជ្រុះចេញពីទីជៀស Payton មើលឃើញប៉ុន្តែនាងអត់មាត់ប្រាប់ណាគេនោះទេរងចាំដល់ពេលដែលសមាជិកគ្រួសារនេះងើបចេញពីតុអាហារអស់នាងក៏រើសកបនឹងមកនឹងធ្វើពុតជារកឃើញវានៅក្នុងមាត់របស់ Joey Michael និង Claire ឃើញទង្វើមួយនេះរបស់ Payton ហើយធ្វើឲ្យពួកគេយល់ថា Payton ពិតជាមនុស្សល្អគួរឲ្យទុកចិត្តមែនតើហើយពួកគេក៏សម្រេចចិត្តជួលនាងមកធ្វើការដោយ Payton ត្រូវធ្វើការពេញម៉ោងរស់នៅក្នុងផ្ទះនេះតែម្ដងចូលមករស់នៅក្នុងផ្ទះនេះថ្ងៃទី1 Payton ក៏មានកដោឲ្យម្ចាស់ផ្ទះនេះផងដែរដែលអានេះខ្ញុំមិនដឹងគេហៅថាស្អីទេប៉ុន្តែគឺជារបស់ដែលគេដាក់តាំងបយូរហើយនៅពេលដែលមានខ្យល់មកប៉ះវាទៅវាបញ្ចេញសំឡេងចូលមករស់នៅក្នុងផ្ទះគេបានតែមួយថ្ងៃ Payton ក៏ចាប់ដើមបញ្ចេញចរិតរោគចិត្តរបស់នាងចេញមកដោយនៅម៉ោង3រំលងអាធ្រាត្រយប់នោះនាងលួចងើមកបំបើដោះឲ្យជួយនៅឈុតបន្ទាប់ Michael និង Claire មានការត្រូវចេញទៅញ៉ាំអីនៅខាងក្រៅជាមួយពួកម៉ែរបស់គេ Claire ក៏ហៅ Payton មកសួរថាកៅអៅដែលនាងរៀបចំស្លៀកនេះវាស្អាតអត់កៅអៅនឹងវាពិតជាស្អាតមែនតើហើយ Payton ពិតជាច្នៃនឹងអាចឲ្យ Claire ពាក់កៅអៅនឹងចេញទៅក្រៅទាល់តែសោះគណៈពេលដែល Claire កំពុងតែរៀបចំស្បែកជើងរបស់នាង Payton ក៏លួចធ្វើឲ្យកៅអៅនឹងប្លែក
ได้นำรอยเคลียเติร์ดโดมุกสิลิกาอามุ้ยเซิงตีขณะเปลากระปงแต่หอบไอชิมวยนำมัดแพร่บอกเนียงเคลียเติร์ดมาเล่นปราบทาเนียงกู้ตาประหยัดพอปีโปรไอมาดอมแนนุ่มมือเธอโดยจิมเซอร์สรุเลยเคลียก็สายปีโปรไอเนียงอัดจกสมใดนักตุกนักนงจัดลายปีโปรแต่เนียงอัดนักสมานดอเลธาการประมีระบอมัดแพร่เนียงเลิกนี้วีตรำเติร์ดคลังปนนะยื่นตลอดมาการไพทันเวนมาดองขณะเปลาปงมาได้บอกเกียร์เนื้อเนียงกบาลจะเรื่องนนทดไอแอมามือเตียงในเรื่องประเภทนั้นเอาปุ่งมาได้บอกเก้อได้เห็นไอโกนเกมือหนูแล้วเปล่าจะเรื่องนนทดไอโกนนั่งมือหายเนียงกบาลประกอบโกนนั่งเตียงถ้าก็มาเอาโยเรื่องนั้นจะปราบปุ่งมาได้นี้จะได้ขาดไพทันก็ใหญ่เล่นช่วยแอมาแอมาก็ปราบเนียงท่าเนอร์สลามีความไม่พร้อมเนี่ยตายแต่บูลิทเพอร์บามเนียงโหดแอมาท่ามาได้บอกเนียงทุบตะท่าไอโกนนั่งได้ปนได้โกนนั่งอัดฉุบหนูแล้วบูลิทเพอร์บามเนียงกันแต่คลายไพทันก็ยังตะการแอมาเวนท่าเนียงนั่งช่วยแอมาหายเนียงนั่งช่วยบานตายมาดองอดโดยจิมนาบานการบอกแอมานุเตรมลองอัตเรียนในไงบนโต๊ะไพทันก็ตะลุยมาดอกโจยมาดองตีเนียงยังยมบดมอดจัดนุเตเมื่อเติร์ดดูจิโรจัดคลังเหมือนเดิมหักใบดูจิเนียงจองดาวจิตัวมาได้จุ่มหนูเคลียอย่างจังในไงบนโต๊ะขณะเปลี่ยนเนียงกับปงแต่รอยอย่างแต่โจยดาเล็กเนรีมันเนี้ยก็สมเมื่อโจยหายเก้ก็อย่างท่าโจยปัจจะสะอาดเหมือนเดิมมีนกายพเนกดูจิเนียงจังไพทันวิ่งเนื้อเปลือกเกยโยจะหลอนทานเนียงคือจีมาได้ใบนี้เต้เนียงสบายจัดการแต่ขลังกบันจับปลาด้อยตัวตามในรีมันแน่นุเนื้อชดบนตัวเนียงตัดสลายรีนระบาดแอมมาให้เนียงอดมองอองยูนุเตะก็ตัวรกเมงโปรดได้ตายในทัวใบแอมมากันลองหมดเนียงจับได้ระบาดเกยให้คนยืนสมรสเกยอย่างขลังได้ถอยโกนังเผยคล้ายคลังแมนเตนให้จมพัวแอมมาวิ่งเนียงก็การแต่เป็นจะจมูกหนึ่งไพทันคลังลางได้หนึ่งไงกลายหมกเตี้ยไมเคิลมีนโปรโพสอลเราสำคัญมวยได้เกตเติร์บันจูนเอาแต่ถนัดเลยบนใต้ดอยซาแต่เกตโรเบิร์ตกับบานปังเคลียเอาโยกเวเตอร์จำนวนเกเวนเคลียนี่ยังโยกโปร่งบนใต้นี่เอาตอนมันเตอร์เพลียมเตะเติร์เนอร์สไลด์เตอร์กรุกจีเตงนิสันเฉลี่ยไปได้เคลียกับปงใต้ระบุไพทันก็ตะลุยไอกระสานุโยกเติร์บมพลันจังหายเคลียนี่มีมันชาปารามนะแองแต่ครูนไอโยไอกระสานุตุกนงกับโบบรูยหายยังมุนไปเลยนิ่งจังบีบเตียนี่นิ่งอัดบานชายมือนครุงกับโบระวังนิ่งถ้าไอกระสานั่งเนื้อขนมนั่งเตี้ยหรืออ่อนดอลเปเลนิ่งฟื้นลำนาวตัดดอกไหลพยางไอกระสานุตื่นเนียงนั่งท่าไอกระสานั่งบาดบาดแคลเมียรอมทักข้อจมูกนั่งประเดี๋ยวเหมือนเดิมเนียงคอมตะสมตัวเก๋บนใต้เก๋อัดประกาศประกันจมูกนั่งเนียงหนุ่มหลายโดยซาตายเรียงรอเปในบันไดบอกโจยัดเนื้อไพทันตายแต่ลุยของบ่าวดอยเก๋โดยฉะนั้นให้เธอไพทันจะไอจมูกนั่งตัดดอกบ่อเนียงยังเราไปได้แคลจังของบ่าวดอยเก๋เก๋อัดปลอมบ่าวหนุ่มหลายแคลบารอมปีสวัสดิ์เพียบโกเนียงเหมือนเดิมก็มันเตะตรงตะซูแปดอันปีเรื่องนึงบนใต้แปดปราบแทะบาสันจีโจยอัดมีนสระกะโลไอโนเต้เก้อัดมีนปัญหาสกปรกนู่นหลายเติบเคลียบาดบารอมในชุดกลายหมกเตี้ยไพทันหมกทัวปุ่นจีนใหญ่เล่นจมวยหนังเคลียแต่ตามปัตเตอร์เนียงมองใหญ่เล่นจมวยหนังเคลียนี้คือครวนแต่จังดังอันปีจีบบาร์เคลียกันแต่จราดังใบเนียงมีนอวดกันแต่จราสำหรับปราบพระยกตัวบาร์เคลียให้เนเปนเนียงใหญ่จมวยเคลียเลือดนี่เนียงดังแทะมาลีมัดจัดสนับบอกเคลียร์มาแน่นี้ทรมีนสไนฮ่าชิมวยนังไมเคิลมันแมนซองซาทอมมาได้นะตอนนี้กูชีสไนฮ่านำบงระบอกไมเคิลตายมาโดนไพทันยิ่งยำแดงรีดีปีโปรทับบานเรื่องมวยตีไรดามใบยงมาเทิร์บแบบเคลียร์นังไงบรรทัดเนียงตะโรกไมเคิลดอกลายเทิร์กแกนังใหญ่ปราบไมเคิลท่าเคลียร์มาระยะนี้ดูจีอัดเซอร์สบายชัดตัวแต่สอดนังไงกำนันระบอกเนียงปุ่ยยื่งกู้แต่เทิร์กแกไปที่สปรายเนียงเตอร์ไมเคิลโยธากำนันระบอกไพทันนี่ปัจจัยล้อเหมือนเดิมหายเก๊ะสมัยนี้จุยเรียบกุมร้องจมูกหนึ่งเก๊ะไพทันก่อนใหญ่เตี้ยท่านเนียงอัดเซอร์สควอแคลชบาเต้โดยฉะนั้นบาสันจีไมเคิลเรียบกุมร้องจมูกหนึ่งเนียงปลายเจ็ดเซอร์บานล้อหลายจังเก๊ะกู้ใต้เตี้ยเรียบกุมร้องจมูกหนึ่งมาลีนมัดแผลล้อบอกแคลวินเตอร์หายไมเคิลก็สอบจมูกหนึ่งกุมร้องมวยหนึ่งหนึ่งไงกลายหมกเตี้ยขณะไปได้ซาลามันกุมปงแต่เรียบทำเตี้ยนี้เก๊ะก็ตัวไพทันกุมปงตาบอมบ่าวดอจุยไพทันปัญญาจอมโมกุมเรียมซาลามันท่ากุมอันใหญ่เรื่องนั้นปราบนาเกอเตะซาลามันมากระเพียงรู้กระดาจังตะไว้ในสนามใหญ่ๆบนตัวปีนี้ไพทันก็จะใหญ่ปราบเคลียแทะเนียงโดยเชียร์เซอร์ตุกจัดซาลามันตัวแต่สอบปีปลูเนียงมือสกามาพิรบอกเกเตอร์โดยจีปุโรจัดแพดฟานไม่ดังไอ้ท่ามันเต้ซาลามันอาจเทือดเรื่องไอ้มันตรำเต้ดักโกนโกนบอกเนียงก็ท่าบานเคลียจื้อสมัยบอกไพทันหลังสลบหายนายยบนุเนียงก็ตะสู่แอมมาแทะตาซาลามันได้เทือดเรื่องไอ้มันซ้อมรุ่งดักเนียงหรืออ่อนแอมมาก็ใหญ่ตามตรองแทะซาลามันได้เทือดดักเนียงเตได้เถื่อยเคลสงอบจัดหนึ่งโยธาไพทันปายจีโยจะล้อมจมูกหนึ่งซาลามันตายปนดอกปนต้าตัวจับเตะปีโปรทานหนึ่งไงไซไพทันก็จับดาวนำหนักกาตีปีในกากำจัดซาลามันจ้าวดอยเนื้อมันตะซัวเคลธาตะโกนทมอนี่นอซอลเตียดอดปีโปรทานโมนิเตอร์บอกโจยนี่วิออทมอบารายเนียงโรนักนกเตี้ยอัดเคืองตัวแต่สอเค
คลียร์ก็ยังมาวิ่งถ้าบอสันจีนิโรนกน้องเตียดคืนเด็บไปชีวิตเอาให้มือเตอร์แพทเทิร์นก็ยังมาวิ่งท่าเอาคลียร์สะตัวนกน้องเตียดบอสซาลามันมือไกลโลกเกมินคลาเนียงก็เตอร์โรคลียร์รุนทดเหมือนแต่ปีโปรตานิโรคืนเขาขนมกุนสไลด์บอสเนียงนกน้องเตียดหนุ่มลอยเขาขนมมวยนั่งเตอร์บานแพทเทิร์นยอมมาได้ต้องออกเนี่ยคลียร์ข้างนึงซาลามันเหมือนแต่โยลจะลำทากเก้กูจิมนุชกูดโรคจัดได้ทัวร์เรื่องมันซ้อมรุ่มดักกุนสไลด์บอสเนียงก็ปราบเรื่องนั่งตลอดไปเนี่ยหายปุ๊กเก้ก็สำหรับจัดเดนซาลามันเอาใจเล่นเพื่อการนักนงเตี้ยรบปุ๊กเก้ตีแอมาตั้งไปดาวมกเนียงโจจัดซาลามันคลังดอลไปเลยเคยปุ่งมาได้รบเนียงเดนซาลามันใจดอยอดปราบมูลหายดอลเนียงแบบนั้นเนียงคังปุ๊กกอดเหม็นแต่ปีแซกคือมาได้เนียงตายหมดดอกหายเนียงก็บานรุดตัวยุ่งเอาเพย์เทนหายเพย์เทนก็บานจะโจยโกนุสอบมาได้รบเนียงการแต่คลังเตี้ยแทนซาลามันเติร์กมันเก็บมาดันเจ้าดอยซาแต่มาได้รบเนียงเอาโจจัดเก้เพย์เทนไปต่อตีดท่านเนียงก่อนัดหนึ่งจังจุยกับออยซาลามันเตอร์เกมันฉบได้ปนท้ายเนียงอัดเฮียนเฟอร์เตปีโปรไอคลายมาได้รบแอมมานี่ดันเตียงเนียงจังผ่องได้ได้ถอยแอมมาคังจมวยนำได้รบเนียงกันแต่ขลังในชุดประตูมาลินมาเลยเตอร์รบเคลียเนียงลือสำเร็งกระดังเนี่ยก็สู้เคลียท่าสำเร็งยังเกินนักพลังไหมเคลียก็ตอบมาเว้ยท่าเชียกระดังได้เพย์ทันบานแต่งเอาเรื่องนี้ก็ดอนักน้องชัดมาลินหายเวียนนั่งสำคัญเอาไปกราวมาดอนเพย์ทันเว้ยมาดองเฉลี่ยดอกกาได้มาลีนอัดประหยัดเนียงก็มาตะลุยได้แค่ปีกับโบรบอมาลีนดำใบตุกปราประถวยกรูซานี่ใบปากเนี้ยกันแต่ขลังในยุบนู้มาลีนนางไมเคิลจะจูบเนี้ยดำใบปีเพื่อสามปีกำลังเซอร์ไพรส์เบิร์สเดย์รบแคลร์เพย์ทันเนียงก็ดังปีเรื่องหนึ่งได้หายเนียงก็ยังแต่การแคลร์ดำใบแคลร์อัดตุกจัดประเดี๋ยวเนียงแทนไมเคิลตอนนั้นดูจีจูไหมโยบายไม่ก็เกย์ตอนจังวิถีการเตรียมจังแคลร์สนับพาดหมดเดย์ดาวไปดับประเดี๋ยวมาดับโดยซาตาจองอัปปุ่นคลุนไอ้ดังปีกำลังเซอร์ไพรส์เบิร์สเดย์นู้ไมเคิลอัดปราบปปุ่นนู้เตะโดยฉะนั้นให้ถอยเคลียอัดตกจัดเก๊กันแต่ครั้งให้เนื่องไงบรรทุบเปลี่ยนเนียงประมูลกับแอร์บอกเก็บบ้าวนิ้งกระโดดเข้าในแกร์บอมาลีนได้เพย์เทนบานยกตระหนักน้องแอร์บอไมเคิลเคลียเขินเพลียมกับสกอตฮะได้แกนักจีร์บอมาลีนได้ตกในบอนิ้งจับดามสระหูให้นิ้งกบานตะชลุชมวยประเดี๋ยวนิ้งท่าหัดไอ้ก็เกย์ถอยไปในด้านนี้หัดไอ้ก็เกย์กบอนิ้งจมวยนังมันรอบอนิ้งแบบนี้ไมเคิลตอบมาว่าถ้าไว้ได้เนียงกันนั่นคือจิการโยจะลำตายปนอเก๋บานเธอจูบมาลินคือนำใบแต่เรียบกำร้องเซอร์ไพรส์เบิร์สเดย์นี่ไงให้เก๋ก็ปราบเอาเนียงใจเธอประตบตัวเพียวเคยทำมนุษย์จีจราดหมกรงจำเซอร์ไพรส์เบิร์สเดย์ระบาดเนียงปนต้าดอลไปแหละปุ๊กเก๋ลือเนียงใส่ดับได้ระบาดเนียงไหมเนี่ยแต่งนี่ลาสงานมอดเฉียบหาปีที่คู่กำลังมวยนี้หลังปลายเธอชี้สักก็กระในไงกลายมองเตี้ยแคลสซอมตัวได้เนียงหายปุ๊กเก้ก็ตรากเนียวันเนียงก็อย่าปรับใดเนียงแทะมาระยะนี้มีเรื่องการลางหลอดเนียงจังตัวดาเล่นน้ำมือลมหายคู่กับมาคลาปนตายเนียงอาจังไอ้เพย์ทันเตอร์ชิมุ้ยหนุ่ยเต้ไมเคิลก็สู้เนียงแต่ชอลแทะฮะมาจังบ้องคืนโอหนึ่งเพย์ทันโดยจีโจจัดคณีคลังนะเนียงก็ยันหมกไว้ถ้าตั้งไปเป็นไอ้เพย์ทันโจมารุนในขนมเตียนนี้มีเรื่องการลางมันใจจับไปถ้วยเนียงมีราวัดสู้ตัวแต่สอเนียงจังเคลียร์ง่ายไปเพย์ทันคลาไมเคิลอัดปากายชิมุ้ยหนึ่งแคลไอ้หนุ่ยเต้ไฮเพย์ทันได้กำปองลบสลับการสันตานีระบอเนี่ยแตงปีในครั้งกลางวันเนียงคังแมนเดนนั่งอดอยกำรงในการอาเลนี้บานสำราญหนุ่มหลายไฮเนอร์มาบุญเตียพลื้อทั้งไงบนตัวเพย์ทันก็ลุยโจขนมแต่ใบตองนี่ละเวย์ตะโบลก็เจาะนี่อ้อยบาคลางบ่มพอดรุ่ยเนียงอดักกระลือระบอเวียวันเนี่ยคือโยปายนี่หมกตัวลอยเนียงรีปายนั่งอ้อยเปลี่ยนนาหนาเก็บบาทวีโจมขนมแต่ใบตองนี่บนตัวปายนั่งหนึ่งดูไฮตะโบลก็เจาะนี่นั่งแถลหมกมาตำหงใบชายนังเทวไอเคลียได้โจลจัดมังมือไทยโรกจีนในขนมเตี๋ยใบตองนี้มีนกรุธะทนท้องรอไงเอาไอเดอไปได้แคลงเงอมกเนียงใต้ในโจตะมือโรกจีนนั่งมุนเกียปนตายไงนี่ชิมไลคอปีรอดอแคลเรียบชอมครูหลังสะอาดเพย์ทันคอตะสู่แคลแทไม่ก็ไงนั่งเนียงอัดโจตะมือโรกจีนเนียงจังแคลตอบมาว่าถ้าติดเตี้ยมาเนียงโจตะมืออ่ะแล้วเนียงพยายามจะเต็งโรกจีนบนไทยมกสันสำหรับเป็นหลังได้มาการมาลินไว้มาดองเนียงคือจีนักกบเจ็บเตะหายในปรกนี้เนียงเตอร์บานโกนจาร์บอเนียงโยกไอกระสามปีเตะมาจำนวนนายหลวงได้โยกหมกเอาไอเนียงมือในขนมจำนำเตะเต็งนู้ก็มีเตะบอลลูกรูแปดเวกเตอร์ผ่องได้เป็นในมือมาดองเตะลูกรูแปดเวกเตอร์มาลินก็สมกอลคืนกระดังนี้ตั้งในหมกเตะเนียงก็นึกคืนแต่ดอกกระดังได้เพย์เทนบานเอาไอหมกเคลียยูทาร์สรูลเนียงก็ไปหยาบหมกมานานหลายดามใบทัวร์การสนามเชียร์บนแท็บอมปีเพย์เทนมาลินบานโยกษาจ้าจ้าได้ใหญ่ของปีปีที่บนสอร์บอดด็อกเตอร์เวกเตอร์โยกหมกมือหายนกนงรูปถอดมุ้ยเนื้อกลายบนสอร์บอดด็อกเตอร์เวกเตอร์มาลินรอคืนเพย์ทันนกนงหนุ่มได้เกสเซธาเพย์ทันคือจีแพรยีร์บอกกวนกรอนแต่คืนมาในเพลียมมาลินก็ดังเพลียมถ้าเพย์ทันโจมหมกนงครูซาร์บอกเคลียร์นี้คือมันแมนมีมุมมองหล่อหนุ่มเต๋อ
นิ้งก็ยังทวนน้ำหนาตัวเตี้ยเคลียอย่างลื่นไปโจตลอดขนมเตี้ยบอกเคลียนิ้งก็ใส่หาเคลียปนตาเคลียอัดเนื้อหนูเตะคือเนื้อตาเพย์ทันแมนเพย์ทันก็สู้ท่าแต่มาลินรกเคลียมีนกายมาลินก็ปราบไอเพย์ทันดังท่านิ้งบานดังปีอาดกับบ้านบอกเพย์ทันไอได้เรื่องนี้คือชีวิตของเราทอมมี่บอกนิ้งเพียมนุเพย์ทันก็ตำแหน่งตึกหมกจ่อเนื่องจากการมาลินท่าเคลียกำปองแต่เมื่อทายรกจีดในขนมเตี้ยกันชอบมวยหนูมาลินก็มีอาดาวโจตีหนูกรวนแต่เนี่ยบางทีเพียกระจอกนังเพียมไปนี่วิ่งก็ระบบเจนปีกันเลยหายตัวบอลกระจอกนี่วิ่งก็แถมบกนี่อย่างคลางได้มันได้เราติดจอกถึงอ้อนี่ใบเถื่อนจะโจเป็นครัวระบบมาเลยหายเพย์ทันเว้นโชว์มือเรื่องนังกาล้างดอยอันมีเงยเยอะไอตัวแต่สองอุ้ยยังพลิกไปเจ้าหน่อเนี่ยถ้าเคลียร์คือจีมันดูได้การเถิดหายเนื้อเปลี่ยนเนียงฮอตเนียงตายในปลาถนำเนี่ยสำหรับบานโจตะขนมหมดเรียนรอดองเปลี่ยนเนียงเจนตะคราวเนียงตายในโยถนำนังตามครูนจีหนึ่งปนตายเลิกนี่พายจีเนียงพลายใจมือเต๋อเนียงตุกถนำนั่งในขนมเตี๋ยต่างหอบานอาการรอแบบนี้เพย์เทนก็บานโยถนำนั่งเตี๋ยอ๋อโยเตอร์บังโฮเจ้าหายตุกปอบวิ่งเนอร์กลายนามเวงรุ่ยเนียงก็บานรุ่นแต่จุ้ยจันตะกราดามใบอันเอาไปดักเคลียตลอดหมกดอกเตี๋ยเวงเนียงมีนกรุธนาเอ้ยเพย์เทนนั่งเหมือนตะคลายจีจุนสงสัยหนุ่มเตะมาสตูกรอยมกเคลียก็ตลอดหมกดอกเตี๋ยเวงรุ่ยก็ไปหยับเลือกรุกจีระบานเนียงโจตะขนมเตี๋ยกระจอกเป็นเนียงโจเตอร์เคยมาลินเดชสลับตะขนมนู้เนียงไพ่เหม็นแดดก็ไปหยับรถมุกโยกตูรซับดำใบเต้ตบดังไปเลยหายนอเปนุจุ่มงือเฮอร์บอเนียงก็เรือหลังได้เฟื่อยเนียงโดดดังห้ามอดดอลขณีตัวแต่สอบเนียงก็ตกตูซับเจ้าไปหยับมุกโรคถนำเฮอร์ดำใบปราบันตาถนำนั่งอ่อนเคลียกันตาปีว่าโดดดังหาวหายเนียงก็ดูจบหายสอบเป็นดังได้ลานไปเลยหนึ่งลานเป็ดบางอย่างลืมมุกเต้ระบอเนียงเพย์เทอร์นันเอฟเวนเนอเปได้เคยลานไปเลยหนึ่งลานเป็ดเฟื่อยนำนาสำดาวตัวการเต้ระบอเคลียแบบนั่งเนียงอดสบายเจอตัวแต่สอบปีโปรธานเนียงจ้องไอปีเนนุสลับอย่างคลังอัดจ้องไอปีเนนุมีนาคีช่วยหนุ่มหลายเคลียอัดมีนกรุธนาไอทุนทงเตะปนตาเนียงเตาสำหรับเชียบาลและมันตีแป๊ดชิมานาสันสันหายในยกมุ้ยเพย์เทนก็มองกันแย่ย้ายชิมวยนังไมเคิลโดยจีจ้องเตะยกไมเคิลทั่วจีบใดบอลเนียงจังตายไมเคิลประกาศเกตาเลือดลูกนี้เกสลายตามนุสไรมีเนปปนน้องในชนบรรทุกเคลียมีนสะเพียบรอโดยดามวัยใหญ่ไมเคิลและแอมาก็ตโยเคลียมาเตะไปแอมาเนียงเคยซาลามันจีตามล้านบอกปูเกปนตาเนียงอดปราบปมได้เนียงอดดังอันปีเรื่องนี้หนุ่มเตะเป็นหมกดอกแต่เวงเคลียเคยเพย์เทนยกสายได้บอกเนียงหมกปราบปนตาเนียงอดหมดท่าอ่อยเพย์เทนหนุ่มเตะปีโปรเพย์เทนเนียท่าเนียงเคยสลายเป๊ะเนียงก็ใช้ปราสันเตอร์โจมหมกดอกนครมันตัวบอกจุ้ยเนียงเคยนำมันตัวนี้พลายปีมนอย่างแข็งโดยเพย์เทนบานกูรูมดักจีจราเนลเนี่ยตามปัตเตอร์เคลียอดโจจัดเตะปนตาได้สาแต่เพย์เทนกูหายสายอ่อยหายเนียงก็เชิญหมดในชุดบรรทัดเตี้ยเคลียดาวมกจอมเคยประเดยบอเนียงโกนใส่บอเนียงกุยใส่เลนสบายจีมวยหนึ่งเพย์เทนนี่เมรอมทาเพย์เทนโดยจีจุ่มนูนในเนียงจังให้เมื่อเธอปุ๊กเก้โดยจีครูซาดอมินสเปะเป็นโกลมวยเคลียก็ได้จันปีกลายนั่งไว้อย่างอ่อนจัดจำในเพย์เทนเว้นก่อนยิ่งปลุกมันถอยเคลียชื่อจับมาดองตีไรเคลียในเมรอมทาเนียงอ่อนอ่อนจัดจีมวยหนึ่งมาลินตัวแต่สอบเนียงกับบานเตอร์ออฟฟี่ระบอมาลินหนึ่งสู่โกนจาระบอมาลินทาตาเนื้อมุนเป็นมาลินมันสลับนุ๊กนิ่งมีเรื่องไงการหลังก้นชายรบมาลินก็ยืนหมกไว้ถ้ากวาดบานโยไอกระซามาจำนวนออยมาลินมือกรวนแต่มาลินมือหักกอบอย่างเธอรำน้าจันเดือบานเคลสสมไอกระซาเกนุ่มมือเคยแต่ไอกระซานุ๊กคือจะไอกระซาอัมพีเตอร์บอลลูกรูปแบดเวกเตอร์แต่นิ่งพนักจัดไว้โดยมาลินเตะมืออัดดังอัมพีกระดังนี่หลายรุ่ยนิ่งกับมันตบเตอร์บอลแบดเวกเตอร์ตัวตายมาดองโจลแต่เมื่อเติ้งนิ่งเคยตบเตอร์นั้นก็มีมันตบเตอร์รู้โดยเตอร์นิ่งได้ไฮนอคโนมันตุบตีรุ่นุมีนกุมนูรุมดักจีจราวโดยจีรุกุมนูได้เพย์เทนเติมหนังกูนอคโนมันตุบโกนปลอระบาดเนียงเพลียมนูเนียงกระดังอัมเปียตะสัญญาณเปิดประกาศระบาดเพย์เทนไฮเนียงก็มีหยาดทวนน้ำหนาตุบเตี้ยอย่างลื่นนับไปแต่ดอลเคลียก็บานอ่ะเพย์เทนหมัดได้หลังดูลกระโปงได้ชนนิยมปืนจัดเหม็นแต่รุ่ยก็ปรับได้เนียงอัมเปียตะสัญญาณเปิดระบาดเพย์เทนเพย์เทนก็ชี้ยิ้มออกมาประมาณเนี่ยแตงปีมาดองตีได้เนียงอย่าท่าเนียงหนังไมเคิลมีนตำเนตตำนองโดยเละชิมวยขณีปนตายเคลียเนียงเลยละงงโดยการไปมูลไหนรุ่ยเนียงก็บานได้ยัยเพย์เทนจังปีเตียในอย่างเหลือเพย์เทนก็จังเตอร์ดาวมีนประกายไอ้หนุ่มเตะเคลียนาตโยธาอัดสรูเลยเนียงก็ปรับได้ยังแทะปุ๊กเก้กู้แต่เรือจังปีตีนี้มาระยะสันเตอร์ไมเคิลโปร่งให้ขณะไปได้เคลียกำปองแต่เรียบจอมกายเนื้อจวนเลือไมเคิลและเนื้อจวนคราวเก้ก็ลือสำเร็จจมเรียงจังปีบรรทุกคราวได้ระบาดเพย์เทนไมเคิลโจดมือเกินทางในขนมนู้อัดมีมนุ่มเตะวิ่งกรอนแต่จีเนลก้าได้เพย์เทนดักกำหนดสำเร็จรูปแบบนี้ตายปนน์เก๊ก็จอดเวียบดหายบ่มรองล้างมาจวนเลยเว้ยตายเพลียมนุ๊กเก๊ก็เติมมันเพย์เทนดักมาไปเฟื่อยเก๊ทะเลมากราบไม่บาดเจ็บหายก็สลับบัดเตียดผอม
นึกไปได้ลือสำเร็จกระดงกลางในจวนกราวแคลร์ก็ชมรอกประเดี๋ยวเคยประเดี๋ยวบอกเนียงครองสภาพแบบนี้แคลร์ก็ตัดได้นึกไปได้เกดังครูนไว้เกดก็ปรับเนียงกรุบอย่างเนียงจังเครียประเดี๋ยวเนียงลามาเลยไว้ไหนปนใต้เกดปรับท่าก็ไม่เนียงบอกมาไอตกเกดนาทีหนึ่งไงเนียงไปหยับเตะตบดังไปเลยขณะไปได้แคลร์กำปองแต่ตบดังไปเลยเพทเทิร์นได้กำปองแต่หลบมอไปกลางแคลร์นี้แคลร์นึกถึงเพทเทิร์นไว้สลับเพทเทิร์นลามาจวนเลยจังยกแอมมาหนังโจยรุดเตอร์คืนแอมมาในตีนี้เนียงก็เอาตัวสู่แอมมาท่าตาจุ้ยเนื่อยน่ะแอมมาประตูใบจีนิ่งก้นขมิ้งกับเปิดแมนบนใต้นิ่งฉลาดคลังอ่ะก็กระหอท่าปองระบอกเนียงเนื้อประตูหนุ่มดอลไปแหละเพทเทิร์นโจเตอร์เนียงก็ตะจักกระลือประตูนั่งปีกาประตูมอกก้นนี้ก็บานโปปองระบอกเนียงเตอร์ปูนักนองตู่กันประตูมวยนู้อดอายคงเพทเทิร์นบานอยู่เนียงโยดายมวยมาไวทวีนั่งตัวแตกติดบังการจีรุนมวยดอลกระลือทวีนู้จันหมดเวงมาเนียงลือสำเร็จจุ้ยย้งจันปีตู่กันเนียงก็โจ้แต่เมื่อปัตย์เคยแทะตูนั่งตัวเตะแสนเมียนแต่เบบี้มอนิเตอร์ได้บรรจุสำเร็จโจยมอกตายปนหนอให้เพลียมนู้เนียงก็ลือสำเร็จโจยยมแมนแต่จันมอกปีจวนปีแดนเนียงลางแต่เมื่อเคยแทะซาลามันกำปองแต่พี่ยิมนอมโจยนางแอมารุดจันตะกร้าวตามบังอุ่ยเพทันกันตะบองได้นี่ดาวเตอร์กำเรียมซาลามันแทะบ่าวซันจิเกะอัดประกอลโจยอ้อยมอกเนียงเตะเนียงนางใบเกะระหดดอกติดอเลียกบานมันแค่นี้ซาลามันบ่าวตูใบจิเกะคลายคลางกับเปิดแมนปนตายกี้สกชัดเอาโกนหนึ่งอัดประกอลโจยแต่อ้ายเพทันหนุ่ยเตะเพทันบอมรองนางใบซาลามันทราบแต่เพียมนุ๊กเคลียมอกดอกเคลียรุ่นตำแหล่จันตามบ่อุ่ยครูระบอกเพทันทะเลมอจำกระดาษในระบอกนอสุได้ถ้วยนี้สลับเปลี่ยนเปลี่ยนบันไดกลายมอกปลิ้งก้อนมอกดอกให้กรุบขี้ก้อนเมียนสวัสดิ์เพียบเรื่องนี้ก็จบแต่ตรำนี้เอาคนเนี่ยต้องเอาคนเนี่ยมาเมื่อต่างวิดามเราหมดแล้วจบบัสเซนจีเนี่ยต้องเอาคนเนี่ยช่วยชดวิดีโอนี้คอมเพลตจุดไลค์ subscribe comment ให้บัสเซนจีเอาช่วยชดเต้มาช่วยได้กับบ้านได้บายบาย